험해서 내가 강아지가 됐는데 내 주인은 노부부였고 나한테 너무 잘해줬어. 그래서 보답하고 싶었는데 어느 날 요정이 나타나서 집에서 제일 쓸모없는 물건이랑 세상에서 제일 이쁜 꽃으로 바꿔준다는 거. 그래서 뭘 가져가면 좋을까? 내 밥그릇, 장난감, 의자, 펜 막 이러면서 돌아다녔는데 그러다 안방에 있는 물건이 생각났어. 그 물건은 할아버지가 가끔 들었다 놨다 하면서 생각에 잠기는 물건이었음. 그 물건 볼 때면 할아버지는 날 쓰다듬어주지도 않고 엄청 심각한 표정으로 한참 우울하게 있고 가끔 울기도 하고 그러다 할머니랑 싸우기도 했어. 그래서 요정한테 그 물건을 바꿔달라고 말했음. 그 물건이 뭐였냐면 권총이었어. 할아버지는 우울증이 있었고 한 번씩 그걸 꺼내본 거야. 그리고 할아버지가 또 우울한 기분에 서랍을 열었는데 세상에서 제일 아름다운 꽃이 있었고 할아버지가 꽃 보고 울면서 꿈이 끝났는데 뭔가 기분 되게 이상했다.